입질이 안 들어와? 오케이. 씨. 아직도 입질이 약하다. 아직도 입질이 약해. 씨. 깜짝이냐. 오케이. 입질 센데? 입질이 아주 센데? 씨. 이런 실수를 하네. 물골에 바짝 붙어 있구나. 오케이. 야, 스피드 왜 이래? 이게 얼마만에 뺐으냐? 얼마만에 뺐으냐? 자, 이게 얼마만에 뺐으냐? 아주 세요. 입질이 아주 세.
전화기 안 갖고 왔어요? 그래요? 전화기 안 가지고 와? 오케이. 덕배형 커트일이야. 잘 가져가는데? 네, 커트일이야. 오케이. 저기 있네. 오케이. 이 앞이구나. 정확히 봤다. 아직도 입질이 약해. 오케이. 이쁘다. 오케이. 짧게 움직여야 되니까 좋구나. 자, 오케이. 사이즈가 좋은데. 오. 오.
오케이. 사이즈가 이게 되냐? 야, 야. 오, 입질감이 틀려졌어. 아이고, 씨. 뭐가 걸려 있어? 붕어야, 뭐야? 뭐야, 붕어야, 뭐야? 아, 붕어 진짜 많구나. 왔다. 이거 새끼구나. 두 시간 반을 했네. 가자, 가자, 가자. 자, 너무 오래 했다. 낚시를 너무 오래 했어. 낚시를 너무 오래 했어요.